रचना नॉलेज आर योर सेलेक्टेड नॉलेज इज अंडरस्टैंडिंग समथिंग व्हाट एवर अबाउट फैक्ट्स अबाउट पीपल थिंग्स व्हाट एवर टू टेक एवरीथिंग इन द वर्ल्ड जस्ट सिंपली अंडरस्टैंडिंग थिंग्स और व्हाट एवर अंडरस्टैंडिंग द नेचर और वर्ल्ड अराउंड यू नथिंग बट नॉलेज एवरीथिंग कम्स अंडर नॉलेज व्हाट एवर ओके and some bodies also there about learning about understanding about things facts everything we can call it as phenomena we can try to call it as phenomena okay and coming to some other great personalities like philosophers psychologists are there that they define this knowledge in their own perspective okay for example one of the famous one, Plato. He is defined what is knowledge. Some people only defining what is knowledge, what is psychology, what is philosophy like that. Why can't we define what is God? Because they understood knowledge and they expressing their views. Okay, from there Plato defined that what Plato said about knowledge. Knowledge justified true belief. Okay, we define like that. Some other person, William James, we define another way. Okay, so many psychologists, philosophers, they define their own perspective. Okay, and coming to our philosophical term, study of knowledge is called as what is that? Epistemology. Epistemology. Or what also? Studying about knowledge is the epistemology. So understanding some things are we can also define as process. Process. This process means matters more. Process means we take some input and do some activity and give some output. So knowledge should be in the same way. Only gaining the knowledge is not good. We have to give some output regarding we are future teachers. What we gain, we should give the knowledge to the students. In your own perspective, don't go to bookish knowledge. Don't go to 100%. My perspective is 70-80% go to book. Go with the book. Remaining 20% your own ideas in your own way. That is process. Process the knowledge. What you study, don't dump this into the students. In your own way, discuss the thing. Give examples, real time examples. Like that. Okay? And one more person said that knowledge is divine. What is that? Divine means? Anybody have any idea? Great thing. Knowledge is great. It has Daivam Thorpe from the field test of knowledge. Respect the knowledge. What you are understanding, you respect. Telskuna Dhanki, value you can do. Okay, just only Telskuna and Telskuna Kaadu. Dhani, expect Chedam, Teliyadam. Arthame Vidanga, explain Telskuna, Oka Manchi Art. Okay? We teachers require compulsory wisdom. Skip this one. నాలెడ్జ్ లేకుండా మనం టీచర్ గా సక్సెస్ఫుల్ గా కావడం కొంచెం నాలెడ్జ్ ఇస్ వన్ ఆఫ్ ది ఇంపార్టెంట్ అండ్ కమింగ్ టు స్కిల్ మెయిన్ థింగ్ ఒక్కటే వర్డ్ మనకి మైండ్ లో వచ్చింది ఏంటంటే ప్రాక్టీస్ నాలెడ్జ్ ఇస్ థియరిటికల్ కమింగ్ టు స్కిల్ ప్రాక్టీస్ ఇంత ప్రాక్టీస్ చేస్తే మరి ఎలా వస్తుంది స్కిల్ జనరల్ గా ఉందరికి ఓన్ బై వర్క్ వస్తుంది ఉందరికి ప్రాక్టీస్ చేస్తూ ఉంటారు వస్తుంది ఎగ్జాంపుల్ ఓన్ హీరోస్ యాక్టర్స్ ఫ్యామిలీలో ఆటోమేటిక్గా వాళ్ళకి యాక్టింగ్ వచ్చేస్తారు ప్రొఫెషన్స్ కూడా సమ్ ప్రొఫెషన్స్ కూడా ఆటోమేటిక్గా ఫ్యామిలీలో వాళ్ళకి వచ్చేస్తుంది పేరెంట్స్ నుంచి డైరెక్ట్గా కొన్ని స్కిల్స్
కొందరికి డాన్సింగ్ స్కిల్స్ ఉన్నాయనుకోండి, ఆటోమేటిక్ గా పిల్లలు కూడా వచ్చేస్తుంది. అలా స్కిల్స్ కూడా కొన్ని వస్తుంటాయి, కొన్ని ట్రైన్ స్కిల్స్ ఉంటాయి. ఓన్ స్కిల్స్ కంటే ట్రైన్ స్కిల్స్ అయితే ఇంకా బెటర్ గా ఉంటుంది. ఆ స్కిల్ అనేది పర్ఫెక్షన్, ప్రొఫెషనల్ గా ఉంటుంది. కొన్ని స్కిల్స్ ఎలా ఉంటాయి, పర్టికులర్ గా మనం మాట్లాడుకోవాల్సిన స్కిల్స్ ఏంటంటే టీచర్ కి ఎలాంటి స్కిల్స్ అవసరమా లేదా, వితౌట్ స్కిల్స్ మనం చేయగలుగుతామంటే, అంటే ఒక సక్సెస్ఫుల్ టీచర్ గా ఒక మంచి టీచర్ గా కావాలంటే బెటర్ స్కిల్స్ ఉంటే వాళ్ళు ఎలాంటి స్కిల్స్ కావాలి, డిఫరెంట్ వేస్ గా పిల్లలకి డిఫరెంట్ వేస్ లో డిఫరెంట్ అప్రోచెస్ గా మనము పిల్లలకి ఎడ్యుకేట్ చేయడానికి కమ్యూనికేషన్ స్కిల్స్ అంటే గ్రేట్. ఎందుకంటే ఇప్పుడు వచ్చే చిల్డ్రన్స్ డైవర్స్ గా ఉంటున్నారు, డిఫరెంట్ డిఫరెంట్ లాంగ్వేజ్ లో ఉంటున్నారు, డిఫరెంట్ డిఫరెంట్ థాట్స్ లో ఉంటున్నారు. అందరికి అర్థం చేసుకుంటూ ఒకరికి అర్థం అయితే ఒకరికి ఇంగ్లీష్ లో అర్థమవుతుంది, ఒక తెలుగులో అర్థమవుతుంది, ఒకరికి 2-3 times రిపీట్ చేయాల్సి వస్తుంది. డిఫరెంట్ వేలు ఒక వేలు అర్థం కాకపోతే అగేన్స్ట్ థింక్ అబౌట్ అనదర్ వే, ఏదో విధంగా పిల్లలకి అర్థం చేయడానికి ట్రై చేయాలి. అండ్ వన్ మోర్ ఇంటర్ పర్సనల్ స్కిల్స్ అంటే ఇంటరాక్షన్, ఇంటరాక్టివ్ గా ఉండాలి, మంచిగా ఎక్స్ప్లెయిన్ చేసినట్టుగా చూసుకోవాలి. నెక్స్ట్ కొలాబరేట్, గ్రూప్ అందరితోటి కలిసి ఉన్నట్టుగా కొలీగ్స్ తో కానీ స్టూడెంట్స్ తో అందరిగా కొలాబరేటివ్ గా ఉండాలి. నా పని ఏం చేసుకోలేకట్టుగా ఉండకూడదు, ఇంటరాక్టివ్ గా పిల్లలతో అందరికి ఫ్రెండ్లీగా ఉండేట్టు మంచి కాస్ట్ క్రియేట్ చేయాలి. లేటెస్ట్ గా ఇది యాక్ట్ చేసుకోవాలి తప్పనిసరిగా, ఇప్పుడంతా టెక్నాలజీ యుగం అయిపోయింది. సో టెక్నాలజికల్ స్కిల్స్ కొద్దిగా అవసరమైన మినిమం కంప్యూటర్, ఇంటర్నెట్, వాట్సాప్ యూజ్ చేయడం ఇలాంటి స్కిల్స్ కంపల్సరీ అయిపోయాయి. ఎందుకంటే టెక్నాలజీ వచ్చేస్తుంది. సపోజ్ ప్రెజెంటేషన్ ఇవ్వాల్సి వస్తుంది పిల్లలకి, పవర్ పాయింట్ ప్రెజెంటేషన్ కానీ ఏదైనా డిజిటల్, ఇప్పుడున్న లేటెస్ట్ స్కూల్స్ లో డిజిటల్ రూమ్స్ అని వచ్చేసారు. సో ప్రజెంట్ గా ఇవ్వాల్సి వస్తే ప్రజెంటేషన్స్ ఇవ్వాల్సి వస్తుంది. టెక్నికల్ గా మనకి మన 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 కాలేజ్ పరంగా బయోమెట్రిక్ అన్నారు, వాట్ ఈస్ బయోమెట్రిక్ మినిమం తెలుసుకున్నారు, హౌస్ టేక్ అటెండెన్స్ కానీ ఏదైనా రిపోర్ట్స్ కానీ ఏదైనా ఇవ్వాలంటే అన్నిటికీ కొంచెం టెక్నాలజీ అనేది కూడా కొద్దిగా అవసరం. అండ్ కొద్దిగా నాలెడ్జ్ స్కిల్ ఏంటి డిఫరెంట్ ఎందుకంటే దగ్గర దగ్గర ఉన్నాయి, కొద్దిగా డిఫరెన్సెస్ ఉన్నాయి. బేసిక్ గా నాలెడ్జ్ ఇస్ నాలెడ్జ్ కొంచెం థియరిటికల్ ఉంటుంది, స్కిల్ అనేది ప్రాక్టికల్ గా ఉంటుంది. నాలెడ్జ్ అనేది వీ కెన్ షేర్, ట్రాన్స్ఫర్ టు అదర్ పర్సన్స్, స్కిల్ అనేది వీ కాంట్ హ్యావ్. వాళ్ళు వాళ్ళు ట్రైన్ చేసుకుంటే వస్తుంది అంతేగాని వాళ్ళు చెప్తే రాలేదు స్కిల్. స్కిల్ ఉన్న వాళ్ళకి ఆటోమేటిక్ గా నాలెడ్జ్ అనేది వస్తుంది. సపోజ్ స్విమ్మింగ్ ఉండండి, స్విమ్మింగ్ వచ్చిన వాళ్ళకి స్విమ్మింగ్ అంటే ఏదో నాలెడ్జ్ కూడా ఆటోమేటిక్ గా వస్తుంది, కానీ నాలెడ్జ్ ఉంటే స్కిల్ రాలేదు. దాని అంటే ఒకటి ఉంటే ఒకటి వస్తుందని అనుకోవద్దు, నాలెడ్జ్ ఉంటే స్కిల్ ఎలా రాదు, స్కిల్ ఉంటే మాత్రం ఆటోమేటిక్ గా నాలెడ్జ్ వస్తుంది. నాలెడ్జ్ అండ్ స్కిల్.